އިންސާނުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރީޢަތް ބާވާލައްވާފަވަނީ ވަކި ޚާއްޞަ މަޤްޞަދުތަކެއް ޙާޞިލް ކުރުމަށްޓަކާ. މި ވަރަށް މުހިއްމު ނުކްތާއެއް. ކޮންމެ ނިޒާމެއް، ކޮންމެ ބަޔަކުވެސް އަމިއްލަ ނިޒާމެއް ހެދިކަމުގަ ވީ ނަމަވެސް، އެމީހުންވެސް ބޭނުންވަނީ ދުނިޔޭގަ ހިތްހަމަޖެހުމާ، ޞުލްޙަ މަސަލަސްކަމާ، އަރާމާ، އުފާ ފާގަތިކަމުގަ ދުނިޔޭގަ އުޅެ. އެކަމަކު ސުވާލަކީ، މިއަދު ދުނިޔެ ގެންސާހުރި ތަފާތު ނިޒާމްތަކުން އިންސާނުންގެ ނަފްސާ، އިންސާނުންގެ މުދަލާ، އިންސާނުންގެ އަބުރާ ޢިއްޒަތާ، އިންސާނުންގެ ބިންތަކާ މިތަންތަނަށް ރައްކާތެރިކަން ހޯދާ ދީފި ހެއްޔޭ؟ އެ ނިޒާމްތައް އެ ރައްކާތެރިކަން ހޯދާދީފަ ނެތްކަމުގަ ވާނަމަ، ސާފުކޮށް ފެންނާން އޮތީ، އެ ނިޒާމްތަކަކީ މިއަދު އޭގެ ދަށުގަ އަޅުގަނޑުމެންގެ މައްސަލަތައް ހައްލުކުރަން އެކަށީގެންވާ ނިޒާމެއް ނޫނޭ. މިއަދު އަޅުގަނޑުމެން 1400 އަހަރަށް ފަހުގަ އިސްލާމީ ޝަރީޢަތުގެ ވާހަކަ މިދައްކަނީ ކޮޅަށް ތިބެގެން. އަޅުގަނޑުމެންގެ މޭ އުފުލާފަ ތިބެގެން. އަޅުގަނޑުމެން މި ދަންނަވަނީ ދުނިޔޭގެ ތާރީޚުގަ އިސްލާމީ ޝަރީޢަތް ތަންފީޒު ކުރެވި، މީސްތަކުންގެ އަބުރާ ޢިއްޒަތާ މުދަލާ، މީސްތަކުންގެ ޢަޤީދާ، މީސްތަކުންގެ ބިންތަކާ، މީސްތަކުންގެ މިނިވަންކަމަށް އެ ޝަރީޢަތް ވަނީ ރައްކާތެރިކަން ދީފައޭ. ތާރީޚު ބަލާށި. އެހެންވީމަ، މިއަދުވެސް އަޅުގަނޑު މި ކިޔަނީ ވަރަށް ސާފުކޮށް ޞަރީޙަކޮށް ތިބެގެން، ޢިއްޒަތާ، ޝަރަފާ، ޤަދަރާއި، އަޅުގަނޑުމެންގެ މުދަލާ، އަޅުގަނޑުމެންގެ އަބުރާ، އަޅުގަނޑުމެންގެ ނަސްލާ، އަޅުގަނޑުމެންގެ ޢަޤީދާ، އަޅުގަނޑުމެންގެ ދީނާ ޤައުމަށް، އަޅުގަނޑުމެންގެ ރައްކާތެރިކަން ބޭނުންކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ކުރިމަތީގައި ހަމައެކަނި އެއްޗަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މައްޗަށް ބާވާލެއްވި އެކަލާނގެ ޝަރީޢަތެއް. އެކަލާނގެ ބާވާލެއްވި އުޞޫލުތަކެއް. އަޅުގަނޑުމެން ނުޖެހޭ އެއްވެސް އެއްޗެއް ހޯދާކަށް އެހެން ތާކަށް ދާކަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ހުރިހާ ކަމެއް ފުރިހަމަ ކުރައްވާފަ. އިންސާނުންނަށް ބޭނުން ޖެހޭ އެންމެހާ ކަމެއް އެ ޝަރީޢަތުގެ އަލީގަ ހައްލު ކުރޭނެ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބަޔާން ކޮށްދެއްވާފަ.